అరకు పార్లమెంటును చుట్టేసిన కొత్తపల్లి గీత ఈ ఎన్నికల్లో ఉమ్మడి అభ్యర్థుల్నే గెలిపించుకుందాం. అరకు పార్లమెంట్ అభ్యర్థి కొత్తపల్లి గీత ముమ్మరంగా ప్రచారం. 22న నామినేషన్కు గీత సిద్ధం. అరకు పార్లమెంట్ నియోజకవర్గంలో ఇప్పటికే ఒక విడత ప్రచారం పూర్తి చేసుకున్న బీజేపీ కూటమి అభ్యర్థి కొత్తపల్లి గీత ఈ సందర్భంగా అన్ని నియోజకవర్గాల్లో గీతకు గిరిజనులు బ్రహ్మరథం పట్టారు. ఉమ్మడి అభ్యర్థులనే గెలిపించుకుందామని కూటమి ఎంపీ అభ్యర్థి కొత్తపల్లి గీత అభ్యర్థించారు. అన్ని నియోజకవర్గాల్లో ఆమె ఎన్నికల ప్రచారం ప్రారంభించాడు. టీడీపీ, బీజేపీ, జనసేన ఉమ్మడి పార్టీల అభ్యర్థులు ఆమె వెంట కలిసి రాగా ప్రచార రథంపై నుంచి గీత మాట్లాడారు. ఈ సందర్భంగా కొత్తపల్లి గీత మాట్లాడుతూ ఏపీలో ఈ 5 ఏళ్లలో అభివృద్ధి ఏమీ జరగలేదని, ముఖ్యంగా ఏజెన్సీలోని గిరిజనుల జీవితాలు అలాగే ఉండిపోయాయంటూ పెద్ద ఎత్తున అక్కడి వారంతా నినాదాలు చేశారు. ఏజెన్సీలో ప్రధాన రహదారి అయిన అరకు మండల కేంద్రంలో ఆర్టీసీ కాంప్లెక్స్కు వెళ్లే కూడలిలో చెరువును తలపించేలా రోడ్లు కనిపిస్తున్నాయంటూ ప్రభుత్వ తీరును కొత్తపల్లి గీత ఎండగట్టారు. ఏపీ అప్పుల్లో కూరుకుపోయిందని ఆరోపించారు. అరకు లోయకు తాను ఎంపీగా ఉన్న సమయంలో తీసుకొచ్చిన అద్దాల రైళ్లు గురించి ప్రస్తావించారు. అభివృద్ధి పనుల్లో భాగంగా మెడికల్ కళాశాలలతో పాటు 450 కిలోమీటర్ల మేర నేషనల్ హైవే తీసుకొచ్చిన ఘనత తనదేనని గీత గుర్తు చేశారు. గిరిజనుల జీవితాల్లో వెలుగులు నింపాలంటే వచ్చే ఎన్నికల్లో ఉమ్మడి అభ్యర్థుల్ని గెలిపించుకోవాల్సిన అవసరం ఉందన్నారు. ఈ ప్రచారంలో అభ్యర్థులతో పాటు ఉమ్మడి పార్టీలకు చెందిన నాయకులు, మాజీ మంత్రులు, మాజీ ఎమ్మెల్యేలు పాల్గొన్నారు. టీడీపీ శ్రేణులు నాయకులందరికీ మరి ర్యాలీలో పాల్గొనాలని కోరుతున్నాం. అయ్యా మీకు విన్నపము శ్రావణ్ గారు రండి. ఆపండి కొద్దిగా హుకుంపేట ఎంట్రన్స్ లో స్లో కావండి. హుకుంపేట ఎంట్రన్స్ లో స్లో కావండి. నెమ్మదిగా వెళ్ళనివ్వండి. నెమ్మదిగా వెళ్ళనివ్వండి. పదండి. ఫోటో బాగుంది.
బైక్ లాగాలి హుకుంపేట మెయిన్ బజార్ లాగాలి బైక్లంతా జీ ఎంపీగా మనకు అనేక సేవలు అందించిన నరేంద్ర మోడీ గారి దూత మన కొత్తపల్లి గీత గారు మన పార్లమెంట్ కి పోటీ చేస్తున్నారు. అరకు పార్లమెంట్ యొక్క అభివృద్ధి శరవేగంగా జరగాలి అంటే మనందరికీ మన గిరిజన హక్కులు కాపాడాలంటే మనందరం కూడా తప్పనిసరిగా మన ఎంపీ అభ్యర్థి కొత్తపల్లి గీత గారికి ఓటు వేయాలి. కొత్తపల్లి గీత గారి గుర్తు కమలం పువ్వు గుర్తు.